서쪽 하늘이 낮게 물들고 있었습니다. 나는 베란다 앞에 멈춰섰죠. 창문은 닫혀 있었는데도요. 바깥 공기가 스며드는 듯 했어요. 노을은 천천히 내려가고 있었습니다. 내 발끝도 같이 내려앉는 느낌이었죠. 손을 난간에 얹었습니다. 쇠가 차가웠어요. 겨울이 지났는데도 쇠는 차더군요. 그 차가움이 이상하게 좋았습니다. 빛이 벽을 스치고 지나갔습니다. 벽지가 잠깐 따뜻해졌어요. 나는 그 따뜻함을 놓치기 싫었습니다. 손끝으로 잡을 수 없는데도요. 그래서 몸을 더 앞으로 기울였죠. 가까이 가면 늘어날 것처럼 느껴졌어요. 그런데 해는 더 빨리 내려갔습니다. 마치 약속이 있는 사람처럼요. 그 순간 문득 생각이 났습니다. 예전보다 저녁이 짧아졌다는 말이요. 누가 말했는지는 기억이 흐립니다. 그 말만 오늘따라 선명했죠. 오늘은 노을 해가 짧은 이유에 대한 이야기입니다. 지금부터 이야기를 들려드리겠습니다. 서쪽으로 노을이 넘어가고 있었습니다. 나는 난간에 손을 얹고 서 있었죠. 해가 기울면 늘 같은 자리였어요. 그날은 유난히 잠깐이었습니다. 처음엔 그냥 구름 때문인가 했죠. 하지만 하늘은 맑게 비어 있었어요. 빛이 퍼지는 속도가 빨랐습니다. 바닥의 그림자도 서둘렀죠. 나는 눈을 조금 가늘게 떴습니다. 노을이 번지는 결이 보였어요. 붉은색이 먼저 닿고 물러났습니다. 그 뒤엔 주황이 얇게 남았죠. 그 얇은 빛이 벽을 스쳤습니다. 벽지가 잠깐 따뜻해졌어요. 나는 그 따뜻함을 놓치기 싫었습니다. 손끝으로 잡을 수 없는데도요. 그래서 몸을 더 앞으로 기울였죠. 가까이 가면 늘어날 것처럼 느껴졌어요. 그런데 해는 더 빨리 내려갔습니다. 마치 약속이 있는 사람처럼요. 그 순간 문득 생각이 났습니다. 예전보다 저녁이 짧아졌다는 말이요. 누가 말했는지는 기억이 흐립니다. 그 말만 오늘따라 선명했죠. 난간에 얹은 손이 차가웠습니다. 겨울이 지났는데도 쇠는 차더군요. 손바닥을 조금 들었다 다시 내렸습니다. 자국이 흐릿하게 남았어요. 그 자국을 보니 이상했습니다. 내가 여기 서 있었다는 흔적 같았죠. 나는 다시 서쪽을 바라보았습니다. 지금 이 빛이 끝나기 전에요. 집 안에서는 TV 소리가 작게 났습니다. 뉴스인지 드라마인지 알 수 없었죠. 하지만 그 소리도 멀게 들렸습니다. 귀가 밖을 향해 있었어요. 노을은 조용히 자리를 비웠습니다. 남은 것은 내 눈의 잔상뿐이었죠. 그 잔상이 천천히 사라질 때까지요. 나는 한 발도 옮기지 못했습니다. 발끝이 바닥에 붙은 것처럼 무거웠습니다. 무거운데 불편하진 않았어요. 창틀에 손등이 닿아 차가웠습니다. 밖은 아직 겨울 기운이 남았죠. 그 차가움이 이상하게 좋았습니다. 따뜻함을 더 또렷하게 만들었어요. 나는 주머니에서 손을 빼지 않았습니다. 한쪽 손만 밖에 두고 있었죠. 주머니 속 손은 조금 땀이 났습니다. 노을을 보며 땀이라니요. 웃음이 나올 뻔했습니다. 그런데 실제로 웃진 않았어요. 입이 움직이지 않았습니다. 그냥 속으로만 웃는 느낌이었죠. 내가 요즘 자주 이러고 있었습니다. 별일 아닌 것에 멈춰서는 일요. 서둘러야 할 일이 많은데요. 멈출수록 시간이 늘어나는 듯 했죠. 늘어난다는 말도 이상합니다. 시간은 늘지 않으니까요. 다만 느껴지는 속도가 달라졌습니다. 천천히 지나가는 것처럼요.
그날의 노을은 달랐습니다. 멈춘다고 늘어나지 않았어요. 빛은 내 손을 지나가 버렸습니다. 나는 뒤늦게 손을 펴보았죠. 손바닥엔 아무것도 없었습니다. 그래도 잠깐 잡은 느낌이 남았어요. 그 느낌이 목까지 올라왔습니다. 말로는 옮길 수 없었죠. 입술이 조금 떨렸습니다. 떨린다기보다 간질거렸어요. 무슨 말을 하려는 건지 모르겠습니다. 몸이 먼저 반응하고 있었죠. 나는 입술을 다물었습니다. 혀끝이 윗니를 건드렸어요. 그 작은 접촉이 크게 느껴졌습니다. 몸이 예민해진 날이었죠. 그저 서쪽을 더 오래 보았습니다. 짧아진 해를 따라가면서요. 짧아졌다는 말을 되뇌었습니다. 속으로만요. 되뇌니 더 짧게 느껴졌습니다. 말이 현실을 만드는 걸까요? 그런 생각도 스쳤습니다. 스치고 지나가더군요. 노을은 이미 희미했습니다. 하늘이 회색으로 물들고 있었죠. 회색도 나쁘진 않았습니다. 부드러운 색이었어요. 나는 그 부드러움을 눈에 담았습니다. 눈꺼풀이 무거워지더군요. 무거운데 감지 않았습니다. 조금 더 보고 싶었어요. 조금 더 본다고 달라질 건 없었습니다. 그래도 보고 있었죠. 보고 있으면 안심이 되었습니다. 왜 안심인지는 모르겠어요. 그냥 그랬습니다. 설명할 수 없는 일들이 있죠. 오늘의 노을이 그랬습니다. 짧았지만 오래 남았어요. 노을빛이 얼굴에 닿았다가 물러났습니다. 따뜻한지 차가운지 헷갈렸어요. 바람은 거의 없었습니다. 저녁 공기만 얇게 움직였죠. 숨을 들이쉬면 콧등이 시원했습니다. 내쉬면 입술이 마르는 느낌이었어요. 나는 목도리를 조금 끌어올렸습니다. 천이 턱 밑을 스쳤죠. 그 작은 스침이 크게 느껴졌습니다. 몸이 예민해진 날이었어요. 피부가 천을 기억하는 것 같았습니다. 스치고 나서도 감각이 남았죠. 목도리 안쪽은 따뜻했습니다. 밖은 여전히 차가웠고요. 그 경계가 또렷했습니다. 경계를 느낄 수 있다는 게 신기했어요. 집안의 난방 소리가 멎었습니다. 그때부터 더 고요해졌죠. 나는 귀가 조용해지는 걸 들었습니다. 이상한 말인데요. 소리가 줄어들면 마음이 보이죠. 그날은 그런 쪽이었습니다. 내 손목엔 시계가 있었습니다. 하지만 시계는 보지 않았어요. 시계를 보면 시간이 빨라질 것 같았습니다. 노을을 보면 시간이 줄어든다고요. 나는 괜히 그런 생각을 했죠. 말이 안 되는 생각이었어요. 그래도 시계는 안 봤습니다. 손목을 돌려 뒷면이 보이게 했죠. 사실은 몸이 먼저 반응했습니다. 눈이 먼저 천천히 깜빡였어요. 깜빡이는 속도가 느려졌습니다. 속눈썹이 뺨을 스치는 게 느껴졌죠. 발바닥이 바닥에 더 단단히 붙었습니다. 무릎도 힘을 뺐어요. 슬리퍼 안쪽이 따뜻했습니다. 발가락을 조금 움직여 봤죠. 움직이니 슬리퍼가 삐걱였습니다. 작은 소리였는데 크게 들렸어요. 나는 생각보다 오래 서 있었습니다. 허리가 아픈 줄도 몰랐어요. 그 자세가 편한 것도 아닌데요. 몸이 스스로 속도를 낮췄습니다. 낮춘다는 말도 이상합니다. 몸이 무슨 결정을 하나요? 하지만 그랬습니다. 내가 시키지 않았는데 몸이 멈췄어요. 갑자기 휴대폰이 울렸습니다. 진동이 손바닥을 건드렸죠. 주머니 속에서 떨림이 왔습니다. 손바닥이 간질거렸어요. 나는 화면을 켜지 않았습니다. 진동이 곧 멎었어요.
먹는 순간 손바닥도 조용해졌습니다. 그 조용함이 좋았어요. 그 먹는 순간이 좋았습니다. 누군가를 미루는 게 아니라요. 그냥 지금을 지키는 느낌이었죠. 한 번쯤은 그래도 되잖아요. 되잖아요. 라고 속으로 중얼거렸습니다. 중얼거리니 조금 편해졌어요. 노을은 더 얇아지고 있었습니다. 내 숨도 그에 맞춰 얇아졌어요. 나는 그 얇은 호흡을 놓치기 싫었습니다. 그래서 더 천천히 숨을 쉬었죠. 코로 들이쉬고 입으로 내쉬었습니다. 입술 사이로 바람이 빠져나갔어요. 그 바람이 턱 아래로 내려갔습니다. 목도리에 닿아 흩어졌죠. 숨이 느려지니 손끝이 따뜻해졌습니다. 조용히 살아있다는 느낌이 났어요. 심장 소리가 들리는 것 같았습니다. 실제로 들리진 않았지만요. 그냥 뛰고 있다는 게 느껴졌습니다. 규칙적으로 움직이고 있었죠. 그 느낌이 잠깐이라도 남으면 좋겠다고요. 나는 속으로만 중얼거렸습니다. 중얼거림이 입안에서 맴돌았습니다. 밖으로 나오진 않았어요. 그날따라 어깨가 무거웠습니다. 낮에 들었던 말들이 남아 있었죠. 사소한 부탁들이 쌓여 있었습니다. 대답은 다 했는데요. 마음은 아직 어디에도 못 갔죠. 노을 앞에 서니 그게 보였습니다. 보인다는 말도 이상합니다. 마음이 어떻게 보이나요? 하지만 보였습니다. 투명하게요. 나는 손을 가슴에 얹어 보았습니다. 심장이 규칙적으로 뛰고 있었어요. 손바닥에 전해지는 진동이 있었습니다. 작은 떨림이었죠. 그 규칙이 고맙기도 했습니다. 아무것도 해결되지 않아도요. 그저 숨과 심장만으로도요. 오늘은 충분한 것 같았습니다. 충분하다는 말을 오래 안 써봤습니다. 오늘 처음 떠올린 말이었죠. 예전에는 퇴근길에 노을을 자주 봤습니다. 버스 창에 비친 내 얼굴도 함께였죠. 그때 나는 늘 시계를 봤습니다. 집에 도착할 시간을 세고 있었어요. 손목 시계를 자주 확인했습니다. 몇 분마다 한 번씩요. 노을은 창밖에서 흘러갔습니다. 나는 그 흘러감을 잡지 않았죠. 정류장마다 사람들이 타고 내렸습니다. 서로를 보지 않는 얼굴들이었어요. 나도 그 중 하나였습니다. 창밖만 보고 있었죠. 나는 그 틈에서 일정을 떠올렸습니다. 냉장고에 뭐가 있는지요. 아이 숙제는 끝났는지요. 남편은 언제 들어오는지요. 머릿속이 목록으로 가득했습니다. 해야 할 일들의 순서였죠. 그런 생각들이 노을보다 먼저였습니다. 노을은 배경처럼 지나갔어요. 빨간 빛이 창에 비쳤습니다. 내 얼굴 위로 겹쳐졌죠. 그런데 어느 날부터였을까요? 창밖의 빛이 눈에 걸리더군요. 내 얼굴이 창에 비칠 때요. 피곤한 선이 먼저 보였습니다. 눈밑이 처졌습니다. 입꼬리도 내려가 있었고요. 그 선을 지우듯 노을을 더 봤습니다. 빨갛게 물든 하늘을요. 하늘을 보니 얼굴이 흐려졌습니다. 흐려지는 게 더 나았어요. 그때도 해는 빠르게 내려갔습니다. 하지만 나는 알아차리지 못했죠. 버스가 신호에 멈춰 섰습니다. 그때 노을이 더 선명해졌어요. 멈춰 있는 동안만 보였습니다. 다시 출발하면 흐려졌죠. 바쁘면 저녁이 짧습니다. 그 말이 맞는지 모르겠어요. 다만 기억 속의 저녁은 길었습니다. 길게 남아있던 장면이 많았죠. 동네 분식집 앞에 서 있던 날도요. 빨간 어묵 국물이 끓던 날도요. 김이 유리창을 흐리게 만들었습니다.
손으로 닦으면 물이 묻었죠. 그날의 하늘은 또렷했습니다. 나는 그 하늘을 오래 기억합니다. 오늘 노을을 보니 그때가 겹쳤습니다. 겹치면서도 조금 달랐어요. 그때의 나는 앞으로만 갔습니다. 뒤를 보지 않았죠. 앞을 보면 빨라지는 줄 알았습니다. 빨라지면 더 많이 할 수 있다고요. 지금의 나는 자꾸 뒤를 봅니다. 앞보다 뒤가 더 선명해졌어요. 선명하다는 게 이상합니다. 지나간 일인데요. 하지만 정말 선명했습니다. 지금보다 더요. 노을을 따라가면 기억이 따라옵니다. 기억이 따라오면 마음도 따라오죠. 나는 그 흐름을 막지 않았습니다. 오늘은 그냥 두었습니다. 두니까 더 많이 왔습니다. 버스 손잡이를 잡던 손의 느낌도요. 차가운 쇠였습니다. 겨울엔 더 차가웠죠. 장갑을 끼고도 차가웠습니다. 그 차가움이 지금도 손에 남아요. 버스 창에 비친 얼굴이 떠올랐습니다. 그 얼굴이 나를 잠깐 바라봤죠. 나는 그 시선을 피하지 않았습니다. 피하지 않는 것도 낯설더군요. 그 낯설미 조용히 남았습니다. 마치 노을의 잔상처럼요. 그 시절엔 전화가 자주 울렸습니다. 엄마의 목소리가 급했죠. 언제 와? 하고 물었습니다. 나는 곧 가요 하고 답했죠. 대답을 하고도 마음이 남았습니다. 끊고 나서 더 피곤해졌어요. 노을은 그런 날에도 떠 있었는데요. 나는 그걸 보지 못했습니다. 보지 못한 게 아니라요. 보려 하지 않았는지도 몰라요. 오늘은 다릅니다. 보는 것 말고는 할 일이 없었죠. 할 일이 없다는 말이 아닙니다. 잠깐 내려놓았다는 뜻입니다. 내려놓으니 손이 가벼웠습니다. 가벼운 손으로 난간을 잡았죠. 그 내려놓음이 오래된 기억을 불렀습니다. 그리고 다시 나를 불렀어요. 불린다는 게 이런 건가 싶었습니다. 누가 부르는 것도 아닌데요. 스스로 돌아가는 느낌이었습니다. 돌아가고 싶어서가 아니라요. 그냥 돌아가지는 거였죠. 몸이 기억하는 길처럼요. 그날은 달력을 넘기다 손이 멈췄습니다. 한 칸이 비어 있는 날이 많았어요. 비워둔 것이 아니라 밀려둔 거였죠. 나중에 하자고 적어둔 것들입니다. 병원 예약도 있었습니다. 친구에게 전화하기도요. 집안 정리도 있었고요. 서랍 속 편지도 있었죠. 편지는 서랍 맨 위에 있었습니다. 꺼낼 때마다 눈에 띄었어요. 나는 그 편지를 아직 열지 못했습니다. 누가 보낸 건지 알고 있었는데요. 열면 뭔가를 해야 할 것 같았습니다. 그래서 계속 미뤘어요. 미루는 게 익숙해졌습니다. 익숙해지니 더 미뤄졌죠. 달력의 빈 칸도 비슷했습니다. 비어 보이지만 가득했죠. 빈 칸을 보면 마음이 무거웠습니다. 무거운데 채우진 못했어요. 나는 노을을 보며 그 빈 칸을 떠올렸습니다. 해가 짧아지면 빈 칸도 줄어들까요? 그런 생각이 들자 마음이 흔들렸습니다. 왜 흔들리는지 분명하지 않았어요. 누군가를 떠올린 것도 아니었습니다. 큰 일이 생긴 것도 아니었죠. 그저 노을이 빨리 사라졌을 뿐입니다. 그게 나를 급하게 만들었습니다. 급하게 만들면서도 움직이진 않았죠. 서 있는 채로만요. 발이 바닥에 붙어 있었습니다. 떼려고 하지 않았어요. 나는 내가 이상하다고 느꼈습니다. 이 정도로 흔들릴 일인가요? 하지만 몸은 솔직했습니다. 가슴이 조금 조여왔죠. 조여오는 게 아팠습니다.
아픈 건 아닌데 불편했어요. 숨이 얕아지는 것 같았습니다. 얕아지니 더 자주 쉬었죠. 나는 손을 난간에서 떼어 보았습니다. 손바닥에 자국이 남아 있었어요. 쇠의 무늬가 찍혔습니다. 빨갛게 선이 그어져 있었죠. 그 자국이 빨리 지워졌습니다. 지워지는 속도도 빨라 보였어요. 나는 그 속도를 따라가지 못했습니다. 그래서 더 멈춰 서 있었어요. 노을이 사라지면 다 끝나는 것 같았습니다. 사실은 아무것도 끝나지 않는데요. 끝나지 않는 게 더 힘들었습니다. 끝나면 다시 시작할 수 있잖아요. 그 말이 더 마음을 불안하게 했습니다. 끝나지 않는데도 끝나는 느낌이요. 느낌만 있고 실체가 없었습니다. 실체가 없으니 붙잡을 수 없었죠. 그 느낌이 어디서 왔는지 모르겠습니다. 다만 오늘은 더 또렷했죠. 달력의 빈칸이 떠오르자요. 노을의 빈자리도 함께 떠올랐습니다. 빈자리끼리 닮았습니다. 채워야 하는데 채울 수 없는 것들이요. 나는 이유를 찾지 않기로 했습니다. 찾는 순간 더 커질 것 같아서요. 커지면 감당할 수 없을 것 같았습니다. 그냥 두는 게 나았어요. 그 대신 숨을 한번 길게 내쉬었습니다. 그 숨이 바닥으로 내려앉았죠. 내려앉은 숨이 발밑에 모였습니다. 보이진 않았지만 느껴졌어요. 내 마음도 같이 내려앉았으면 했습니다. 아직은 잘 모르겠어요. 내려앉는 게 뭔지도 모르겠습니다. 그냥 가라앉고 싶었어요. 나는 창문을 열까 하다가 닫았습니다. 열면 바람이 들어오겠죠. 바람이 들어오면 밤이 빨리 오겠죠. 그런 생각도 들었습니다. 밤이 오면 하루가 끝납니다. 끝나면 또 내일이 오죠. 내일도 빈칸이 있을 겁니다. 그 생각이 목을 눌렀어요. 나는 밤을 무서워하지 않습니다. 다만 너무 빨리 오면 서운해요. 서운하다는 말도 이상합니다. 밤이 무슨 잘못인가요? 하지만 서운했습니다. 오늘이 끝나는 게요. 오늘도 빈칸을 채우지 못했습니다. 내일도 그럴 것 같았어요. 아래층에서 문 여는 소리가 났습니다. 이웃 아저씨가 잠깐 나왔더군요. 그분은 베란다 끝에 섰습니다. 손에는 작은 쓰레기 봉투가 있었어요. 아마 분리수거를 놓친 모양입니다. 저녁에 한 번 더 내려가나 봐요. 봉투를 들고 서 계셨습니다. 내려가기 전에 잠깐 쉬는 것 같았죠. 그분도 서쪽을 바라봤습니다. 그리고 작게 웃었습니다. 오늘은 금방 가네요. 라고 했죠. 나는 고개만 끄덕였습니다. 끄덕이면서 입가에 미소가 걸렸습니다. 억지로 지은 게 아니었어요. 그 말은 짧았습니다. 그런데 이상하게 따뜻했어요. 따뜻하다는 게 온도가 아니었습니다. 말이 남기는 느낌이었죠. 누가 내 마음을 읽은 것도 아닌데요. 내가 보고 있던 것을 같이 봐줬죠. 같이 본다는 게 그리웠나 봅니다. 나는 잠깐 그렇게 느꼈어요. 혼자 보는 노을이었습니다. 그런데 누군가 함께 보고 있었죠. 함께라는 말도 이상합니다. 같은 공간에 있는 것도 아닌데요. 하지만 함께였습니다. 몇 초 동안만요. 그분은 더 말하지 않았습니다. 쓰레기 봉투를 손에서 바꿔쥐었죠. 왼손에서 오른손으로요. 오른손에서 다시 왼손으로요. 그 손동작이 조금 느렸습니다. 서두르는 사람 같지 않았어요. 나는 그 느림을 훔쳐봤습니다. 훔쳐본다는 말도 웃기죠. 하지만 정말 그랬습니다. 내가 잃은 속도를 남에게서 찾는 일요.
찾는다는 것도 이상합니다. 남의 속도를 어떻게 가져오나요? 그래도 가져온 것 같았습니다. 눈으로요. 그분은 한참 서 있다가 들어갔습니다. 문이 닫히는 소리가 났죠. 딸깍 하는 소리였습니다. 작은 소리인데 선명했어요. 그 소리가 나자 다시 혼자였습니다. 혼자가 된 것도 아닌데요. 혼자 보던 하늘로 돌아온 느낌이었죠. 그때 노을이 더 얇아졌습니다. 얇아진 노을이 더 빨리 사라졌습니다. 금방 간다는 말이 맞았어요. 나는 아저씨의 말을 되뇌었습니다. 오늘은 금방 간다고요. 금방 가는 것들은 꼭 티를 냅니다. 소리도 모양도 없이요. 없이 가는데 남습니다. 남는 게 더 크죠. 그래서 더 붙잡고 싶어집니다. 붙잡을수록 빠져나가는데요. 나는 그 사실을 알고 있었습니다. 그래도 붙잡고 싶었죠. 손을 뻗지는 않았습니다. 뻗어봤자 닿지 않으니까요. 사실은 노을이 아니라 내 하루였습니다. 내 하루가 금방 간다고요. 간다는 말을 입 밖에 내니요. 더 빨리 가는 것 같았습니다. 그 생각을 입 밖에 내지 않았습니다. 말하면 더 현실이 될 것 같았어요. 대신 그분이 남긴 온도를 생각했습니다. 말 한마디가 남기는 온도요. 온도는 금방 식습니다. 그런데 식지 않고 있었어요. 그 온도가 손끝에 잠깐 머물렀습니다. 그 잠깐이 오늘은 충분했죠. 나는 방 안을 잠깐 돌아봤습니다. 식탁 위엔 물컵이 하나 있었습니다. 아침에 마시다 두었던 컵이었죠. 그 컵도 하루를 같이 보냈습니다. 컵 안에 물이 조금 남아 있었습니다. 증발해서 줄어든 것 같았어요. 나는 컵을 치우지 않았습니다. 괜히 지금은 손 떼기 싫었어요. 노을을 보다가 손을 움직이면요. 마음도 같이 움직일 것 같았습니다. 마음이 움직이면 또 바빠집니다. 바빠지면 또 놓치죠. 그분의 말은 다시 귀에 맴돌았습니다. 누군가와 나눈 짧은 문장 하나요. 문장이라고 하기도 짧았습니다. 그냥 말 한마디였죠. 그 한 줄이 오늘의 저녁을 붙잡았습니다. 붙잡히는 건 결국 나였죠. 붙잡혀도 괜찮았습니다. 오늘은요. 나는 노을을 보며 시간을 떠올렸습니다. 하루가 줄어든 것처럼 느껴졌어요. 아침에는 길게 남았던 빛이요. 저녁엔 금방 접히고 있었습니다. 접힌다는 말이 맞는지 모르겠습니다. 하지만 그런 느낌이었어요. 해가 짧은 이유를 생각해 봤습니다. 사실 이유는 다 알고 있죠. 계절이 바뀌고 지구가 돌고요. 그런 말들입니다. 과학 시간에 배웠습니다. 공전과 자전이요. 하지만 내가 궁금한 건 그런 게 아니었습니다. 내 마음이 왜 이렇게 반응하는지요. 반응한다는 말도 이상합니다. 노을이 짧다고 가슴이 왜 조이나요? 나는 요즘 자주 시간을 셉니다. 예전과는 다른 방식으로요. 몇 시에 자야 하는지요. 몇 시에 일어나야 하는지요. 그런 계산 말고요. 얼마나 남았는지의 계산입니다. 무슨 말인지 나도 잘 모릅니다. 그냥 숫자가 먼저 떠오르더군요. 10번, 20번, 30번. 무엇의 횟수인지 모릅니다. 그냥 세워지는 겁니다. 멈출 수가 없어요. 이렇게 하루가 지나가면요. 한 달도 지나가고요. 그렇게 계절도 지나갑니다. 노을은 그걸 보여주는 것 같았죠. 보여준다는 말도 맞지 않습니다. 노을은 그냥 지는 거니까요. 내가 거기서 의미를 찾는 거죠. 찾고 싶지 않은데 찾아집니다.
나는 거실에 걸린 사진을 떠올렸습니다. 몇 해 전 여행 사진이요. 제주도였습니다. 바닷가 노을이었죠. 그때도 노을이 있었습니다. 사진 속 해는 길게 늘어져 보였죠. 늘어졌다는 게 정확한 표현인지 모릅니다. 그냥 천천히 지는 것 같았어요. 사진 속에 나는 웃고 있었습니다. 그 웃음이 지금은 낯섭니다. 낯선데도 반갑습니다. 나도 그런 얼굴이 있었으니까요. 그때는 시간을 세지 않았습니다. 남은 시간을 계산하지 않았죠. 그냥 지금만 있었습니다. 지금이 길다고 믿었어요. 노을이 짧다는 말이요. 어쩌면 내가 해를 늦게 보는 걸지도요. 늦게 본다는 게 뭔지 모릅니다. 해는 늘 정해진 시간에 뜨고 지니까요. 낮에는 바쁘게 지나갔습니다. 눈이 다른 곳을 보고 있었죠. 컴퓨터 화면을 봤습니다. 서류를 봤고요. 휴대폰을 봤습니다. 시계를 봤죠. 저녁이 와서야 하늘을 봅니다. 그러니 짧게 느껴집니다. 느껴진다는 것도 사실입니다. 실제로 짧은 게 아니라요. 나는 그런 생각을 조심스럽게 했습니다. 누구를 탓하고 싶지 않았어요. 탓한다고 달라지는 것도 없습니다. 그냥 받아들이는 게 나았죠. 그저 내 시선의 습관을 보는 일입니다. 습관은 쉽게 바뀌지 않죠. 바뀐다 해도 오래 걸립니다. 나는 그 오래를 기다릴 수 있을까요? 그래도 오늘은 이렇게 서 있었습니다. 서 있기만 해도 조금 달랐어요. 해가 접히는 자리에서요. 내가 접히는 자리도 보였죠. 접힌다는 게 무섭진 않았습니다. 무서운 건 아닌데요. 그게 무섭지는 않았습니다. 다만 조용히 서늘했어요. 서늘함은 겨울바람 같았습니다. 잠깐 스치고 지나가죠. 스치는데 남습니다. 남는 게 체온보다 오래 가요. 나는 그 서늘함을 받아들였습니다. 받아들이는 척만 했을지도요. 그래도 그 척이 필요했습니다. 오늘의 저녁을 넘기기 위해서요. 해가 짧은 이유를 말로 찾는 대신요. 나는 그냥 하늘을 더 오래 봤습니다. 보는 것만으로는 부족했습니다. 그래도 그게 전부였어요. 가만히 서 있는데요. 아이 때의 저녁이 떠올랐습니다. 그때는 해가 오래 머문다고 믿었죠. 집 앞 골목이 환했습니다. 환하다는 게 밝다는 뜻만은 아니었어요. 시간이 많다는 뜻이기도 했죠. 친구들과 고무줄을 하기도 했습니다. 공을 차다가 넘어지기도 했죠. 넘어져도 울지 않았습니다. 무릎에 피가 나도요. 집에 가면 혼날 것 같았습니다. 그래서 참았죠. 해가 완전히 지기 전까지요. 엄마 목소리가 골목에 울렸습니다. 밥 먹어라. 라는 소리였어요. 그 한마디면 집으로 달렸죠. 달리면서도 하늘을 봤습니다. 주황빛이 지붕 위에 걸렸어요. 지붕마다 색이 달랐습니다. 빨간 기와는 더 붉었고요. 회색 슬레이트는 주황으로 물들었죠. 그 색이 예뻤습니다. 그 빛은 늘 제자리 같았습니다. 내가 커도 그대로일 줄 알았죠. 알았다는 게 확신은 아니었습니다. 그냥 그럴 거라고 믿었어요. 그런데 지금은 다릅니다. 해가 지면 곧 밤이 됩니다. 밤이 되면 또 하루가 끝나죠. 끝이라는 말이 더 가까워졌어요. 가깝다는 게 거리가 아닙니다. 느낌의 거리였죠. 나는 끝을 싫어하지 않습니다. 끝이 있어야 시작도 있으니까요. 그렇게 배웠습니다. 끝은 새로운 시작이라고요. 그런데 요즘은 시작이 조용합니다. 크게 새롭지 않죠.
어제와 오늘이 비슷합니다. 오늘과 내일도 비슷할 거예요. 그래서 끝도 조용합니다. 조용한데 더 또렷합니다. 또렷하다는 게 선명하다는 뜻입니다. 끝이 보인다는 뜻이기도 하고요. 노을은 그 또렷함을 키웁니다. 빛이 사라질수록요. 사라지는 걸 보면 더 선명해집니다. 역설 같은데 사실이에요. 나는 오늘 하루를 떠올렸습니다. 아침에 무엇을 했는지요. 점심에 누구를 만났는지요. 저녁에 어떤 말을 했는지요. 큰 일은 없었습니다. 그런데 작은 일은 많았죠. 작은 일은 금방 잊힙니다. 잊히니 더 허전합니다. 허전하다는 게 비었다는 뜻입니다. 채워도 비는 느낌이요. 노을이 짧다는 느낌도 그랬습니다. 짧아서 허전한 건지요. 허전해서 짧게 보이는 건지요. 나는 알 수 없었습니다. 알 수 없는데 느껴졌습니다. 느낌은 설명보다 먼저 오죠. 그래서 더 깊어졌습니다. 깊어지는데도 울지 않았어요. 울고 싶어서가 아니었습니다. 그저 가슴이 낮게 가라앉았죠. 가라앉는 게 무겁지는 않았습니다. 조용히 내려가는 느낌이었어요. 가라앉은 곳에서 목소리가 나왔습니다. 아무도 듣지 못하는 목소리요. 나도 들을 수 없었습니다. 하지만 있다는 건 알았어요. 그 목소리는 말이 아니었습니다. 감각에 가까웠어요. 감각이라는 것도 애매합니다. 손끝에 떨림 같은 거였죠. 오늘이 이렇게 지나갔다고요. 그 한 줄만 남았습니다. 나는 그 한 줄을 손으로 쓸어 보았습니다. 허공을 쓰는 동작이었죠. 손가락이 공기를 그었습니다. 아무것도 그려지지 않았어요. 그 동작이 내게는 실제였습니다. 그만큼 조용히 진짜였어요. 노을이 마지막 빛을 남겼습니다. 그 빛이 내 눈물샘을 건드렸죠. 눈물이 고이진 않았습니다. 대신 눈이 뜨거워졌어요. 뜨겁다는 게 온도는 아니었습니다. 뭔가 차오르는 느낌이었죠. 그 뜨거움이 오래가진 않았습니다. 그래서 더 아쉬웠죠. 아쉽다는 게 슬프다는 건 아닙니다. 그냥 더 있고 싶었어요. 노을이 사라진 뒤에도 나는 서 있었습니다. 어둠이 내려와도 급하지 않았어요. 급할 이유가 없었습니다. 어둠은 천천히 왔으니까요. 가로등이 하나둘 켜졌습니다. 빛의 색이 달라졌죠. 노을은 부드러운 빛이었습니다. 가로등은 단단한 빛이었어요. 단단하다는 게 딱딱하다는 뜻은 아닙니다. 흔들리지 않는다는 뜻이었죠. 나는 그 차이를 가만히 보았습니다. 빛도 나이가 드는 걸까요? 드는 게 아니라 바뀌는 걸까요? 바뀐다는 것도 이상합니다. 방 안에 불을 켤까 하다가요. 조금 더 두었습니다. 두면 어두워집니다. 어두워도 괜찮았어요. 창밖에 어둠이 모이면요. 내 안도같이 모이는 느낌이 듭니다. 모인다는 말은 이상하지만요. 흩어져 있던 마음이 한 곳에 모이죠. 한 곳이 어딘지는 모릅니다. 가슴인지 머리인지요. 그냥 모이는 느낌만 있었습니다. 느낌은 설명할 수 없죠. 나는 오늘을 정리하지 않기로 했습니다. 정리하면 끝이 선명해지니까요. 선명해지면 또 다른 시작을 생각합니다. 내일을 생각하게 되죠. 그 대신 오늘을 그대로 두었습니다. 접지 않은 편지를 두듯이요. 편지는 읽지 않으면 열리지 않습니다. 오늘도 그랬으면 했어요. 서쪽 하늘은 이제 회색이었습니다. 그 회색도 나쁘지 않았어요. 회색은 중간입니다. 밝지도 어둡지도 않죠.
중간에 머무는 게 편했습니다. 오늘은요. 나는 주머니 속 손을 꺼냈습니다. 손바닥이 따뜻했습니다. 따뜻함은 잠깐 쥐고 있던 시간 같았습니다. 시간은 손에 잡히지 않는데요. 잡히는 듯한 감각은 남습니다. 그 감각이 오늘을 만들었죠. 만들었다는 게 창조는 아닙니다. 그냥 기억으로 남았다는 뜻이에요. 해가 짧아서가 아니라요. 내가 해를 늦게 알아챈 건지도 모릅니다. 늦게 알아챈 게 잘못은 아닙니다. 다만 아쉬울 뿐이죠. 그 생각이 스쳐갔습니다. 스쳐갔는데도 오래 남았어요. 남는다는 게 붙어 있다는 뜻입니다. 떼어낼 수 없었죠. 나는 마지막으로 서쪽을 봤습니다. 아무것도 없는데도요. 없는데도 바라보는 일이 있습니다. 그게 내 저녁이었습니다. 저녁이라는 말도 애매합니다. 시간대를 말하는 건지요. 마음 상태를 말하는 건지요. 둘 다인 것 같았어요. 문득 내일도 노을을 볼까 했습니다. 볼지 못 볼지는 모르겠어요. 하지만 오늘처럼 잠깐이라도 서면요. 내일의 저녁도 달라질까요? 달라진다는 게 변한다는 뜻은 아닙니다. 조금 더 보인다는 뜻이에요. 나는 답을 만들지 않았습니다. 그저 현관 쪽으로 발을 옮겼죠. 발을 옮기면서도요. 서쪽의 빈자리가 따라왔습니다. 따라온다는 게 뒤에 있다는 뜻입니다. 눈을 감아도 보였어요. 당신의 하루도 그렇게 끝났나요? 짧아진 해가 남았나요? 싱크대 쪽에서 물방울 소리가 났습니다. 수도꼭지가 완전히 잠기지 않았나 봐요. 나는 그 소리를 듣고도 바로 가지 않았습니다. 소리는 천천히 떨어졌죠. 똑, 똑, 똑. 규칙적인 소리였습니다. 천천히 떨어지니 시간이 느려 보였습니다. 노을이 빨랐던 만큼요. 빠름과 느림이 하루 안에 있었습니다. 둘 다 진짜였어요. 방 안의 불을 결국 켰습니다. 불빛이 눈에 익었습니다. 익숙한 빛이 오히려 낯설었습니다. 조금 전까지는 노을이었으니까요. 나는 컵에 물을 따라 마셨습니다. 목을 타고 내려갔죠. 목을 지나 가슴을 지나갔습니다. 뱃속까지 내려갔어요. 그 물이 하루의 마지막 같았습니다. 마지막을 삼키는 느낌이요. 삼키고 나니 숨이 편해졌습니다. 편해졌는데도 비워진 건 남았죠. 비워졌다는 게 없어졌다는 뜻은 아닙니다. 공간이 생겼다는 뜻이에요. 그 공간에 뭐가 들어올지 모릅니다. 내일이 들어올까요? 아니면 오늘이 조금 더 남을까요? 나는 알 수 없었습니다. 다만 오늘은 이렇게 끝났습니다. 노을과 함께요. 노을이 사라진 뒤에도 서 있었습니다. 어둠이 내려와도 급하지 않았어요. 방 안에 불을 켜기 전에 잠깐이요. 그 잠깐이 오늘의 전부였습니다. 해가 짧은 이유를 찾지 못했습니다. 다만 내가 해를 늦게 본 건 알았죠. 늦게 봐서 짧았는지요. 짧아서 더 보고 싶었는지요. 당신도 오늘 노을을 보셨나요? 짧다고 느끼셨나요? 짧아진 것은 해가 아니라요. 우리가 보는 시간인지도 모릅니다. 내일도 노을이 뜰 겁니다. 내일도 짧을 겁니다. 그래도 괜찮습니다. 짧아도 남으니까요. 남는 건 빛이 아니라요. 그 빛을 보던 마음입니다. 마음은 시간보다 오래 남습니다. 오래 남아서 또 내일을 봅니다. 당신의 하루에도 작은 빛이 스쳤기를요. 그 빛이 따뜻하게 남았기를 바랍니다. 오늘도 조용히 머물러 주셔서 고맙습니다. 다음 밤에도 이 자리에서 만나요.